ปิ๊กมาอยู่ตวยกั๋นชั่วโมงสุดท้าย ขณะนี้เวลา 4 นาฬิกา 15 นาที มีเวลาอยู่ตวยกั๋นแถมประมาณ 45 นาที ท่านผู้ฟังก่ำลังฮับฟังรายก๋านเสียงธรรมแสงทอง สัพเพเหระปกิณณกะใก้แจ้ง ฮับผิดชอบดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ขอบคุณอนุโมทนาบุญกับสถานีวิทยุตี้เปิ้นฮับสัญญาณอยู่ในช่วงเวลานี้ ตี 3 เถิงตี 5 นี่มีอยู่แปดสถานี นึ่ง สถานีวิทยุคลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเจียงใหม่ FM 104.50 โดยท่านอาจารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ในวันตี้ 24 25 ก็จะได้นำทีมงานไปร่วมถ่ายทอดสด ถ่ายทอดเสียง หื้อญาติโยมเขาตังหลายได้ติดต๋ามฮับฟังฮับชมตวย กิจกรรมตี้บนดอยอินทนนท์ ก็ขอบคุณ FM 104.50 ไว้ล่วงหน้า ช่วงเจ๊ามืดเวลานี้ก็จะได้ยินได้ฟังต๋ามปกติ เวลาก็บ่ขาดต๋อนไปนะ สถานีตี้สอง สถานีวิทยุคณะสงฆ์อำเภอฝาง วัดพระบาทอุดม FM 100.25 อำเภอฝาง จังหวัดเจียงใหม่ ในเมตตาบารมีธรรมของหลวงป้อพระครูสุจิตตานุรักษ์ ด็อกเตอร์ หลวงป้อเจ้าคณะอำเภอฝาง ซึ่งตะวานี่อาตมาเข้ารายก๋าน หลวงป้อเปิ้นก็ฟังรายก๋านอยู่ เปิ้นก็ได้โทรมาเข้าในรายก๋าน บอกว่า จะมีตั๋วแทนเมืองฝางไปร่วมเน่อ สองสามคน แต่ตั๋วหลวงป้อเองก็ติดธุระ อู้ ก็เข้าใจ๋เนาะ พระเถระครูบาอาจ๋ารย์เจ้าเปิ้นก็มีภาระธุระ บางทีก๋านเดินทางก็จะต้องใจ๊เวลา ทำภาระธุระบางสิ่งบางอย่างก็บ่แล้วตั๊ดตี้ตั๋วเจ้าตั๋วนะ อาตมาเองก็เหมือนกั๋น ก๋านงานบางอย่างบางทีเฮาก็ต้องทำอะ เฮาต้องเยียะต้องทำอะ ครูบาอาจ๋ารย์ภารกิจแต่ละมื้อแต่ละวันนี่ โอ้ ยิ่งเป๋นเจ้าคณะผู้ปกครองเนี่ย ปะโธ่ ศรัทธาญาติโยม เนี่ย เจ้าคณะอำเภอก็มอกนายอำเภอเนี่ย นายอำเภอตังในเนาะ สถานีตี้สาม แดนดินถิ่นล้านนา บ้านโฮงงัว น้ำบ่อหลวง สันป่าตอง FM 103.50 สถานีตี้สี่ คลื่นธรรมะของชุมชนวัดห้วยตองสัก 98.75 อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีตี้ห้า วิทยุมนต์เสียงธรรม 106.25 อำเภอแม่แจ่ม จังหวัดเจียงใหม่ ในเมตตาบารมีธรรมของหลวงป้อพระครูมงคลวิสิทธิ์ เจ้าคณะอำเภอแม่แจ่ม FM 106.25 สถานีตี้หก สถานีวิทยุเน็กเนวเรดิโอ สถานีวิทยุเน็กเนวเรดิโอ ออกอากาศตี้บ้านจ๋ง ตำบลทุ่งกว๋าว อำเภอเมืองปาน จังหวัดลำปาง โดยห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ โดยการประสานงานของท่านสมชาติ ชาตปัญโญ เปิ้นได้ติดต่อประสานงานหื้อ ทำหื้อคนเฒ่าคนแก่ตางเมืองปานนี่ก็ดูต่างฟังแล้วกำนี้ ก็เตื้อก็จั้งบ่นว่ามันบ่ชัดนะ อย่างนั้นอย่างนี้ เสียงบ่ชัดเนี่ย คนเฒ่าอะเนาะ เดี๋ยวนี้ก็คงจะได้ยินชัดเจนดี สมบูรณ์ดีเนาะ เปิ้นฮ้องว่าบุญจัดสรร ศรัทธาญาติโยมท่านทั้งหลาย โอ้ เป๋นนาบุญ บุญจัดสรรแต๊ แล้วก็สถานีตี้เจ็ด วิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด 90.75 อันนี้ก็ครอบคลุมอำเภอดอยเต่า อำเภอฮอด จอมตอง บางจุดนี่ฮับได้ FM 90.75 ตี 3 เถิง 7 โมงตึงวัน สถานีตี้แปด น้องใหม่ วิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.0 อำเภอเมือง จังหวัดลำปาง โดยวิทยาลัยสารพัดช่างจังหวัดลำปาง ได้ฮับสัญญาณตั้งแต่วันตี้ 15 มาแล้ว ฮับสัญญาณมาได้ 2-3 วัน วันนี้ก็ขอบคุณตาง R Radio Network ตวยเนาะ อันนี้ครอบคลุมในส่วนตั๋วอำเภอเมืองลำปาง อำเภอห้างฉัตร อำเภอเกาะคานี่ก็ได้ ห้างฉัตร เกาะคา วันก่อนก็ญาติโยมเปิ้นอยู่แม่ทะปู้นน่ะ เปิ้นโทรมา คลื่นเมื่อเจ๊านี่มันโล่งดี ดูตั้งฟัง ศรัทธาญาติโยมต้านตังหลาย สภาพจิตใจ๋ของคนเฮาทั่วไปตี้ยังบ่ได้ฝึกฝน มันก็กระสับกระส่าย บ่หยุดนิ่ง ดิ้นรนไปมา เหมือนป๋าตี้เฮาวักออกจากน้ำมาวางไว้บนบก ก็ต้องเซาะหาแหล่งน้ำ ร่างก๋ายของคนเฮานั้นก็เหมือนเดียวกั๋น เถิงแม้จะมีก๋านเปลี่ยนแปลงเจริญเติบโตต๋ามวัย ไปบ่ปอก็รูปธรรมตี้มีตี้เกิดขึ้น โดยส่วนของฮูปนี่นะ แต่บ่มีใผสามารถบังคับหื้ออยู่ในอำนาจตี้ต้องก๋านได้ ผิดกับใจ๋ ตี้ผ่อเหมือนว่าผ่อบ่หันด้วยต๋าเปล่าเป๋นนามธรรม แต่ใจ๋เฮาเนี่ยพร้อมตี้จะได้ฮับก๋านฝึกฝนหื้อเป๋นไปต๋ามต้องก๋าน เมื่อฝึกฝนจ๋นละเอียดอ่อนแล้ว ควรแก่ก๋านงานแล้ว ก็สามารถจะโน้มน้าวไปตี้ไหนก็ได้ต๋ามตี้ปรารถนา ปัจจุบันมีหลายประเทศทั่วโลก ตี้ได้ฮับก๋านยอมฮับว่าเป๋นประเทศตี้พัฒนาแล้ว โดยวัดกั๋นตี้มาตรฐานก๋านศึกษา เปิ้นฮ้องว่าวัดกั๋นในเรื่องของเศรษฐกิจ ก้าครองชีพ วัดกั๋นในเรื่องของเทคโนโลยีต่างๆ แต่มีสิ่งนึ่งตี้มาพร้อมกับความเจริญตางด้านวัตถุ ก็คือป้อแม่ตี้แก่เฒ่าก็จะถูกทอดทิ้ง แล้วก็มีเพิ่มนักขึ้น จ๋นก๋ายเป๋นปัญหาสังคม ตางรัฐก็จะต้องทุ่มงบประมาณมหาศาล เปื้อนำมาใจ๊แก้ปัญหา จัดสถานตี้รองรับคนชรา ผู้สูงอายุสูงวัย ก็จะต้องทนอยู่อย่างโดดเดี่ยวอ้างว้าง บางคนต้องไปอยู่บ้านพักคนชรา เพราะความจ๋ำเป๋นก็มี เพราะความจ๋ำใจ๋ก็มี อย่างบางคนไปอยู่เนื่องจากบ่อยากจะเป๋นภาระของลูกของหลาน ต้องมาลำบากเพราะป้อแม่ เจ๊ามาเขาก็ไปเยียะก๋านทำงาน ค่ำมาก็เข้าบ้านเหีย ป้อแม่บางคนก็ใค่หื้อลูกมีความสุขกับชีวิตในครอบครัวของเขา ได้ทำงานเต๋มตี้ กึ๊ดอย่างอี้ก็มี ลูกบางคนก็บอกว่าบ่มีเวลาดูแล ก็เลยหื้อป้อแม่ไปอยู่ตี้หั้นไปอยู่ตี้นี่ แล้วก็ส่งเงินหื้อใจ๊เอา มีบางท่านใค่หื้อป้อแม่อยู่บ้านเหมือนกั๋น แต่ลูกก็บ่เข้าใจ๋ บ่ฮู้วิธีก๋านจะเอาใจ๋ของคนเฒ่า ว่าคนเฒ่าคนแก่ต้องก๋านอะหยัง เมื่อป้อแม่หันว่าลูกบ่เอาใจ๋ก็น้อยใจ๋ ลูกเมาเยียะก๋าน ลูกเมายุ่งกับก๋านงาน ทำหื้อเกิดก๋านน้อยใจ๋ ก็เลยตัดสินใจ๋ไปอยู่ตี้อื่นนี่ก็มี ทำหื้อสังคมขาดคุณธรรมข้อนี้ คุณธรรมข้อนี้หายไป คือความกตัญญูกตเวทีของลูกตี้มีต่อป้อต่อแม่ ตี้เป๋นบุพการีเนี่ย คุณธรรมข้อนี้ก็ลดลงไปเรื่อยๆ เรื่องหน้าตี้ของลูก ตี้ควรปฏิบัติต่อป้อต่อแม่นะ ก็มีตั๋วอย่าง เป๋นเรื่องของพระภิกษุรูปนึ่ง แม้ต้านบวชมาแล้ว ต้านก็ยังอุตส่าห์ทำหน้าตี้เป๋นพระ เป๋นลูกยอดกตัญญู บิณฑบาตมาเลี้ยงป้อเลี้ยงแม่ ในสมัยพุทธกาลตี้กรุงสาวัตถี มีลูกบ่าวเศรษฐีต้านนึ่งเป๋นคนมีบุญ เมื่อได้ฟังธรรมจากพุทธเจ้าแล้วก็เกิดศรัทธา ก็เลยขออนุญาตป้อแม่ออกบวช แต่ได้รับก๋านปฏิเสธ ป้อแม่บ่หื้อ บ่อนุญาตหื้อบวช ลูกก็เลยอดอาหารประท้วง กำอั้นจะบ่กิ๋นข้าวแล้ว 7 วัน ป้อแม่กึ๊ดว่า เออ ถ้าบ่ยอมนี่ ลูกก็ถ้าจะต๋าย แต่ถ้ายอมหื้อลูกบวช ก็ยังมีโอกาสได้หันหน้าอยู่ อ้าว ตกลง ใค่บวชก็บวช เมื่อได้รับก๋านอนุญาต ลูกบ่าวนี่ก็ดีใจ๋ กราบแทบเท้าป้อแม่ เข้าไปในวัดพระเชตวัน ไปขอรับก๋านบวช เมื่อบวชแล้วก็ตั้งใจ๋ฮ่ำเฮียนศึกษาคันธธุระ วิปัสสนาธุระ อยู่ 5 วรรษา ป๊นนวกะภูมิก็ปลีกวิเวก โดยก๋านเข้าไปบำเพ็ญเพียรอยู่ในป่าต๋ามลำพัง มีความเพียรอยู่ 12 ปี๋ ก็บ่ได้คุณวิเศษอะหยัง บ่ก้าวหน้าในก๋านปฏิบัติ ส่วนโยมป้อโยมแม่ เมื่อบ่มีลูกบ่าวแล้ว ก็บ่อาจจะฮักษาสมบัติไว้ได้ เพราะความแก่เฒ่า ธุรกิจก๋านค้าก็โดนเปิ้นคดเปิ้นโกงไป ข้าทาสบริวารก็ปากั๋นผลาญสมบัติ ปากั๋นลักขโมยไปเหีย แม้แต่บ้านตั๋วเองก็จะต้องขาย เปื้อเอาทรัพย์นั้นมาเลี้ยงชีวิต ต่อมาเมื่อทรัพย์หมดไปก็บ่มีตี้อยู่ตี้อาศัย ในตี้สุดก็จะต้องขอทาน เป๋นตี้น่าเวทนา วันนึ่งพระลูกบ่าว อันเป๋นลูกเศรษฐีได้ข่าวจากเปื้อนภิกษุอาคันตุกะบอกว่า โยมป้อโยมแม่ของต้านเนี่ยลำบากเน่อ บ่าเดี่ยวนี้นะ ต้องขอทานเปิ้นกิ๋น พระลูกบ่าวก็ฮู้สึกอินดูขึ้นมา ประกอบกับช่วงนั้นต้านก็เกิดความท้อแท้ ก๋านปฏิบัติบ่ก้าวหน้า กึ๊ดใค่สึกออกไปเป๋นคฤหัสถ์ เปื้อจะไปเลี้ยงดูป้อแม่ ก็เดินทางปิ๊กไปกรุงสาวัตถีทันที เมื่อเดินทางมาเถิงตางสองแพร่งตางแยก ระหว่างไปบ้านกับไปวัด กึ๊ดถอก กึ๊ดถอก เอ๊ะ เฮาจะไปบ้านกา กาว่าจะไปวัดกา ก้มผ่อตั๋วเก่าก็ ตั๋วเก่าก็เป๋นพระเหีย กึ๊ดจะใด เอ้า ไหนๆ ก็ตึงจะสึกแล้วอี้นะ ไปไหว้พระพุทธเจ้าเหียก่อนดีกว่า ปรากฏว่าเจ๊าวันนั้น พระพุทธเจ้าพระองค์ทรงแสดงธรรมเรื่องความกตัญญู เมื่อต้านได้ฟังแล้วก็เกิดความวิริยะอุตสาหะตี้จะบำรุงเลี้ยงดูป้อแม่ในเพศบรรพชิต ได้ออกตวยเซาะหาป้อแม่จ๋นปะ เมื่อปะก็หันป้อแม่ตึงสองก่ำลังนั่งขอทาน ก็เลยเตียวเข้าไปใก้ๆ เตียวเข้าไป ป้อแม่นี่ก็บ่กล้าผ่อหน้าพระ ก้มผ่อหันก้าเท้ากับชายผ้าเหลือง เนี่ย ก็บอกว่า พระคุณเจ้าเมตต๋าเดินเลยไปเต๊อะ ข้าเจ้าเขาบ่มีอะหยังใส่บาตร บ่ฮู้ว่าคนตี้มายืนอยู่สองหน้าน่ะเป๋นลูกตั๋วเก่า ก็นึกว่าเป๋นพระรูปอื่นมาบิณฑบาต นิมนต์ไปปู๊นก่อนเน่อเจ้า มีหยังใส่บาตร นิมนต์ไปก่อน โยมแม่อู้โดยตี้บ่กล้าผ่อหน้าพระ ฝ่ายพระลูกบ่าวก็ได้แต่ยืนนิ่งน้ำต๋านองหน้า อินดูโยมแม่เหลือเกิน โยมแม่ก็บอกหื้อติ๊กๆ ต้านไปตางปู๊นก่อน นิมนต์ไปเอาตังอื่นก่อนเนาะ พระนี่ก็ยืนอยู่อย่างอั้น ผู้เป๋นป้อก็เริ่มเอะใจ๋ เอ๊ะ พระรูปนี้ยังมายืนอยู่นี่เมิน เฮาบอกว่านิมนต์ไปตี้อื่นก่อนก็บ่ยอมไป ในตี้สุดก็เงยหน้าขึ้นผ่อ โอ้ อันนี้ลูกเฮาลูก ไห้ตึงสามคน กัดอกเหมือนกั๋นเนาะโยมเนาะ นึกสภาพนี้นะ โอ้ ลูก พระตี้เป๋นลูกก็ปลอบป้อแม่ตึงสอง แล้วก็บอกว่า โยมป้อโยมแม่บ่ต้องลำบากละ ต่อจากนี้ไปบ่ต้องไปขอทาน พระจะบิณฑบาตมาเลี้ยง บ่หื้อป้อแม่ได้อดอยาก ตั้งแต่นั้นมาอาหารบิณฑบาตตี้ท่านได้มาก็เอามาเลี้ยงป้อเลี้ยงแม่ท่านก่อน ผ้าจีวรตี้เปิ้นเอามาถวายท่านก็เอาไปหื้อป้อหื้อแม่ไปซักไปย้อม ไปตัดไปเย็บ แม้พระลูกบ่าวจะมีอาหารบ่ปอฉัน แต่ก็สู้อดสู้ทนเลี้ยงดูป้อแม่ด้วยความกตัญญู ในตี้สุดร่างก๋ายท่านก็ผอมเหลือง ผอมเหลืองมีก้าเอ็นก้ากระดูก พระภิกษุเจ้าหมู่หันเข้าใส่ว่าร่างก๋ายของเปื้อนผิดปกติ ก็เลยถามว่า แต่ก่อนผิวพรรณจัดดี บ่าเดี่ยวนี้หยังมาผอมไปเหีย ป่วยบ่สบายเป๋นอะหยังกา ท่านก็บอกว่าตั๋วเองก็บ่ได้ป่วยเป๋นอะหยังอะ เพียงแต่ว่าอาหารตี้จะมาฉันมากิ๋นบ่ปอ เนื่องจากต้องแบ่งอาหารหื้อป้อหื้อแม่ พระตี้เป๋นเปื้อนได้ยินอย่างอั้น พระต๋นนี้ก็เป๋นผู้ตี้เคร่งในพระธรรมวินัย ก็เลยตำหนิติเตียนว่าก๋านตี้ท่านเอาอาหารตี้เปิ้นตานเนี่ย เอาไปเลี้ยงดูคฤหัสถ์ เป๋นสิ่งตี้บ่สมควรเน่อ นะ คือนี่เป๋นวินัยข้อนึ่งว่า เอาอาหารไปหื้อคฤหัสถ์ เป๋นสิ่งตี้บ่สมควร ทำหื้อศรัทธาคนตี้ตานเปิ้นลดไป เรื่องก๋านเลี้ยงอาหารคฤหัสถ์ก็เลยเป๋นตี้โจษขานกั๋น เป๋นตี้เล่ากั๋นในหมู่สงฆ์ ภิกษุก็เลยไปกราบทูลพุทธเจ้า พระองค์ก็ฮ้องมาสอบถามท่ามกลางสงฆ์ตังหลาย ท่านก็ก้มหน้ายอมฮับ ยอมฮับกำตำหนิท่ามกลางพระสงฆ์ พุทธองค์ตรัสถามว่า ดูก่อนภิกษุ เธอนี่นะ ได้นำอาหารตี้โยมมาถวายด้วยศรัทธา ไปเลี้ยงดูคฤหัสถ์ เป๋นความจริงก่อ ภิกษุนี่ก็ตอบว่า เป๋นความจริงพระเจ้าข้า เธอนำอาหารไปเลี้ยงดูคฤหัสถ์อันใดเป๋นใผ ภิกษุนี่ก็ตอบว่า อาหารตี้ข้าพระองค์นำไปเลี้ยงดูนั้น เป๋นป้อแม่ของข้าพระองค์เองพระเจ้าข้า ภิกษุนี่เกียมใจ๋ละ เกียมใจ๋ จะได้รับกำตักเตือน แต่สิ่งตี้บ่คาดฝันเกิดขึ้น ได้ยินเสียงสาธุ สาธุ สามครั้ง พุทธองค์ว่า เธอทำถูกต้องแล้ว แม้เฮาเองตถาคต ก็ยังเกยเลี้ยงดูป้อแม่เหมือนกั๋น จากนั้นพระองค์ก็ตรัสเรื่องสุวรรณสาม อันเป๋นจาตินึ่งของพระองค์ตี้เลี้ยงดูป้อแม่ต๋าบอดตึงสองข้าง โดยความขยันขันแข็ง แม้ว่าจะต้องประสบเหตุเภทภัยเถิงแก่ชีวิต ก็บ่อาลัยในชีวิตตั๋วเอง จิตห่วงใยป้อแม่ตึงสอง โดยแฮงกตัญญู ทำหื้อท่านรอดป๊นจากอันตรายมาได้ ภิกษุหนุ่มได้ฟังอย่างอั้นก็ปลื้มใจ๋ อย่างตี้บ่เกยมีมาก่อน เพราะสิ่งตี้ท่านทำลงไปนั้น นอกจากบ่ผิดพระธรรมวินัยแล้ว ยังได้รับก๋านยกย่องจากพระพุทธเจ้าแถมตวย เมื่อพระพุทธเจ้าหันว่าจิตใจ๋ท่านเบิกบาน พระองค์ก็แสดงอริยสัจสี่ ภิกษุหนุ่มนี่ก็ป่อยใจ๋ไปต๋ามกระแสธรรม ตี้ท่านปฏิบัติมา 12 ปี๋บ่ได้หยัง มาได้กับธรรมะของพระองค์นี่ เพราะใจ๋เหมาะสมแล้ว ใจ๋สมบูรณ์แล้ว โดยเหตุความกตัญญู ท่านผู้ฟังเฮาจะหันว่าก๋านเลี้ยงดูป้อแม่มีอานิสงส์อันยิ่งใหญ่ นอกจากมนุษย์และเตวดาตังหลายจะปากั๋นสรรเสริญแล้ว แม้แต่พุทธเจ้า พระองค์ก็อนุโมทนาแถมตวย ป้อแม่ถือว่าเป๋นยอดบุพการี เป๋นดังอรหันต์ของลูก ฉะนั้นลูกจะอยู่ในสถานะไหน มีหน้าตี้ก๋านงานแตกต่างกั๋นอย่างใดก็ต๋าม ต้องเลี้ยงดูป้อแม่ ขนาดพุทธเจ้านี่ยังอนุญาตหื้อภิกษุสามารถบิณฑบาตมาเลี้ยงป้อแม่ได้ ดังนั้น ขณะตี้ท่านยังมีชีวิตอยู่ เฮาตังหลายจะต้องมีจิตสำนึกของความเป๋นลูกกตัญญู เลี้ยงดูท่านหื้อได้รับความสุขตึงก๋ายตึงใจ๋ ดูแลท่านตึงสองหื้อมีความสุขนักกว่าตี้เฮามีความเป๋นอยู่ บ่ใจ้ว่าเฮากิ๋นคาบเป๋นปันเป๋นหมื่น ป้อแม่กิ๋นน้ำพริกต๋าแดง แห้งขำถ้วย ตะวาก็น้ำพริกต๋าแดง วันนี้ก็น้ำพริกต๋าแดง เอาน้ำมาแตวกิ๋นอยู่หั้น ลูกนี่กิ๋นคาบเป๋นหมื่น จะไปหื้อท่านได้กิ๋นข้าวกับน้ำต๋า ลูกตังหลายอย่าหาเรื่องวุ่นวายมาสู่ใจ๋ของเปิ้น ป่อยเปิ้นโดดเดี่ยวเดียวดาย เหม่อลอยต๋ามลำพัง เพราะลูกหลานบ่ได้ดูแลนะ เปิ้นก็จะตำหนิอยู่ในใจ๋ เฮาจะฮิบ่มาก๊าบ่ขึ้น แต่ถ้าเฮาหมั่นบำรุงเลี้ยงดูเปิ้นนะ เปิ้นก็จะอวยพรหื้อเฮาอยู่ดีมีสุข ไปดีมีโจคเน่อลุงเน่อ หมั่นทำบุญกับอรหันต์ตี้บ้าน ศรัทธาญาติโยมท่านตังหลาย พอเวลาแล้วก็บวกกับเนื้อหาตี้จะอู้ต่อนี่ก็มีละ หมดละ ญาติโยม เวลาพอดีเนาะ โวย ปุ๊บปั๊บ ปุ๊บปั๊บ ก็เดี๋ยวลองฟัง ญาติโยมตี้ฟังสถานีใหม่ผ่อกำมะ โยมตี้เกยโทรมาเป๋นประจ๋ำนี่ก็ สถานี อยากจะฟังเนี่ย สถานีละสักสามคนเนาะ อาตมาจะเขียนไว้นะ ฝายหินก็โทรมาสักสามคน เมืองฝางสามคนนี่กะ ฟังจากน้ำบ่อหลวงโฮงงัวเหตุสามคน ห้วยตงสักเหตุสามคนนี่กะ แม่แจ่มกะ แล้วก็เมืองปานปู้นนี่นะ ตี้เปิ้นฟังใหม่ๆ เนี่ย แล้วก็ R Radio Network วิทยาลัยสารพัดช่างลำปาง อันนี้เฮาก็โทรมาเนาะ หมายเลขตี้จะกดมานี่ก็ 099 836 6322 อาตมาจะอยู่เถิงแค่เวลาตี 4 55 นาทีเนาะ เพราะว่าฮ้างเวลาหื้อตุ๊ลุงยอง ท่านชัยวัฒน์เปิ้นจะมาเข้าต่อในเวลาตี 5 เถิง 7 โมง ความจริงวันนี้วันพุธก็ฟังท่านอาอัดนะ รัตนสิริ วัดหริการาม 099 836 6322 เอา สถานีละสามสายเน่อ เจริญปอน เจ้า กราบไหว้สาเจ้า ฟังเจ้า คลื่นหยัง จากแม่อาย แม่ขันแก้ว แม่อายเจ้า แม่อาย อันนี้ 100.25 เนาะ เจ้า อนุโมทนา เจ้า สาธุ เจ้า สายต่อไป เจริญปอน นมัสการเจ้า พระอาจารย์ โทรจาก เมินแล้วบ่ได้โทรหาอาจารย์ เจ้า ดอยสะเก็ดเจ้า ดอยสะเก็ด จากดอยสะเก็ดค่ะ 104 เจ้า โมทนา ได้สองสถานีละ อ้าว สถานีละสามคน เจริญปอน ขออภัย เจ้า กราบไหว้สาเจ้า ท่านพระครู ในคำนวณเทศสอนเน่อ ฟังคลื่นไหน ฟังน้ำบ่อหลวงเจ้า อ๋อ 103.50 อันนี้ได้หนึ่งคน โมทนา เจริญปอน สายต่อไป เจ้า ไหว้สาเจ้า จากตี้ไหน เตี้ยเจ้า สบเตี๊ยะ ฟังห้วยตองสักเนาะ เจ้า 98.75 โมทนาห้วยตองสักได้นึ่งคน เอ้า เช็คคลื่นเหียก่อน สถานีละสามคน สามคนก่อน แจ้งผลก๋านฮับฟังอย่างเดียว ถ้าจะอู้อย่างอื่นยาวๆ ก็เอาไว้ช่วงตี้สองนะ อันนี้แจ้งผลก๋านฮับฟังมา ฟังคลื่นไหนตังใด 0998366322 คลื่นละสามสาย เจริญปอน นมัสก๋านเจ้าค่ะพระครู โทรจากเมืองจี้ ฟังคลื่นหยัง 104 นี่ได้สองคนแล้ว โมทนา เจริญปอน จากตี้ไหน จากแม่แตงเจ้า แม่แตงฟังคลื่นหยัง ฟังคลื่นวัดฝายหินเจ้า อ้าวละ ฝายหินครบละสามคนเนาะ เจ้า ยินดี อ้าว ฝายหินครบแล้วเน่อ โอ้ ฝายหินนี่ครบแล้วเว้ย หม้อดี ใผตี้ฟัง 104 นี่ก็ครบแล้วสามคน ต่อไปก็ปั๋นต๋าตี้อื่นเน่อ ปั๋นต๋าตี้อื่น แม่แจ่มยังมาเตื้อนี่ แม่แจ่ม เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า จากตังใด โทรจากละปูนเจ้า ละปูน ฟังคลื่นวัดฝายหินเจ้า เออ ฝายหินครบแล้วเนาะ เจ้า ละปูน โมทนา ขอบคุณท่านพระครูนะเจ้า สาธุ มีได้สาระดีเจ้า อยู่ดีมีสุข โยมตี้โทรฟังจากฝายหินนี่ บ่โทรแล้วเน่อ ครบแล้วนะ ตี้ฟัง 104.5 นี่ครบแล้ว ครบแล้วสามท่าน บ่ต้องโทรละ หื้อตี้อื่นโทร คลื่นตี้อื่นน่ะ ญาติโยมตี้ฟังจากสถานีอื่นน่ะ โทรมา 0998366322 อ้าว อ้าว สาธุเน่อ ครับ อ้าว ครับ ครับ ท่านสมชาติเนาะ ต๋อนนี้อยู่สถานีแหมตี้นึ่ง สถานีรถไฟ บ่ฮู้เถิงไหนแล้ว อ๋อ ก็สถานีรถ เดินทางอยู่ครับ ครับ เดี๋ยวจะไปก็เดินหาศรัทธาญาติโยม แล้วก็อยากจะถวายความเคารพพระอาจารย์นะ ก็โอกาสตังหน้าก็คงจะได้ฟังแหมนักอยู่ สถานีตังในเวียงก็ประสานงานกั๋นอยู่เนาะ โอ้ สาธุเนาะ จ้า ครับ ครับ สาธุ สาธุ อันนี้ ท่านสมชาติ เปิ้นอยู่อันสถานี ใจ้สถานีวิทยุนะ แต่เป๋นสถานีรถไฟว่ะ เออ เปิ้นอยู่ เปิ้นจะเดินทางไปกรุงเทพฯ กทม. 0998366322 เจริญปอน กราบไหว้สาเจ้านะพระครู จากตี้ไหน หนองบัว ชัยปราการเจ้า ชัยปราการเนาะ อ๋อ เจ้า ฟังจาก 100.25 เนาะ เจ้า โมทนา อ้าว ฝั่งแม่อายชัยปราการนี่ค้างแหมหนึ่งคน แม่อายมาแล้ว ชัยปราการมาแล้ว ค้างก้าเมืองฝาง เมืองฝางเจ้าถิ่น เจ้าถิ่นยังมีไปโทรเตื้อ 0998366322 อ้าว เจริญปอนโทรเข้ามา บางทีเปิ้นเต็งโทรหลายรอบแล้วมันบ่ตันคนหม้อๆ บางทีเฮาจ๋ำเบอร์โทรตวยอะหยังนะ มือหม้อมือแม่นนี่ แป๊บ แป๊บ แป๊บเลย เฮาก็ไล่หาคนตี้เปิ้นฟังสถานีใหม่นี่กำเนาะ เจริญปอน จากตี้ไหน อันนี้จากต้นธงชัยเจ้า อ๋อ ตำบลต้นธงชัย เจ้า อำเภอเมืองลำปางปู้นเนาะ เจ้า ฟังคลื่นนั้น 103.0 ก้า 101 เจ้า ฮะ 101 101 มี 101 จะเป๋นตี้ของสารพัดช่างลำปางอะ ของแม่ เจ้า ถ้า 101 นี่จะเป๋นเมื่อคืน เจ้า ของดารุณีนี่จะเป๋นเมื่อคืน อ๋อ เออ นี่เจ้าฟังต๋อนเจ๊านี่แหละเจ้า ต๋อนเจ๊า แม่น บ่าเดี่ยวเนี่ยจะเป๋นของสารพัดช่างลำปาง 103.0 เนาะ เจ้า ตำบลต้นธงชัยนี่บ้านหยังแม่ บ้านห้วยหีบเจ้า อ๋อ ฟังชัดดีก่อนี่ เจ้า ชัดเจนเจ้า ตื่นมากี่โมง แม่ตื่นตั้งแต่ตี 3 แล้ว โอ้ ดีแล้วก่ะ อยู่ดีมีสุข ฟังทุกวันนะเจ้า ทุกต๋นทุกองค์เลย แต่ว่าบ่ได้โทร โทรก็บ่ติดจักเตื้อ คือ น่ะ เตื้อนะเจ้า มันเตื้อมันจนกั๋นกับสายตี้ เจ้า เปิ้นโทรประจ๋ำ เปิ้นก็จะประจ๋ำอยู่ คนใหม่ก็บ่ได้โทรสักกำ เจ้า ยินดีเน่อ เจ้า อันนี้อยู่ตำบลต้นธงชัย เนี่ย ถ้าเฮาเปิดโอกาสนี้เปิ้นก็บ่ได้โทรนะ เจริญปอน จากตี้ไหน จากตี้ไหน เจ้า ฟังโทรศัพท์นี่ก่ะเน่อ เจ้า ฟังโทรศัพท์เจ้า ก็น่ะก่ะ อยู่ตี้ไหน ไซมูลเจ้า เออ นั่น ไซมูลฟังคลื่นหยัง 103 ก่ะ อ๋อ อัน 98.75 เจ้า อ๋อ ไซมูล ไซมูล 98 โมทนา ห้วยตองสัก ค้างแหมสองคน เออ ค้างแหมคน ได้สองคนอยู่ ได้สถานีละสามท่านนี่นะ ฟังเช็คคลื่นไปตวยอะ 0998366322 เอ้า แจ้งผลก๋านฮับฟังเข้ามา บางทีเปิ้นยังปรับตั๋วเปิ้นบ่ได้เตื้อ เวลาแม่เจ๊ากับเปิ้นยังบ่ฮู้เตื้อว่าจะฟังจากตี้ไหนอย่างใดอะ เปิ้นก่ำลังฟังกั๋นใหม่ ก็นี่ก็ปะกั๋นตึงวันน่ะเน่อ เจริญปอน จากตี้ไหน อ้าว มาแล้ว ครบแล้ว เมืองฝางครบแล้ว สาม อยู่บ้านหยังแม่ เออ แจ่งหัวริน อยู่ดีมีสุขเน่อ เมืองฝางครบแล้ว ตึงสามอำเภอ แม่อาย ไชยปราการ เมืองฝาง ครบแล้ว เมืองฝาง ต่อไปปานตาตี้อื่น เจริญปอน โทรจากตางใดโยม ฮะ อ๋อ ทุ่งกว๋าว เมืองปานนี่ก่ะ ครับ ขึ้นหนานเสมนะครับ เออ จื้อเปิ้นปี้หนานเสมอีกอะ ครับ จะได้อู้ถูกอะเนาะ ครับ อ๋อ ปี้หนานเสม อนุสรณ์นี่นะ ครับ ครับ ดีใจ๋กับเปิ้น เปิ้นฮับคลื่น คนตังปู๊นได้ยินได้ฟังเนาะ ครับ โมทนาบุญตี้สุดเลยเนาะ น่า ยินดีกับเปิ้นโตย ครับ ตื่นเจ๊าเหมือนกั๋นแต๊ ครับ ตื่นเจ๊าก็ฟังทุกวันครับ ครับ ดีละ บุญฮักษาเน่อ ครับ ครับ สาธุครับ อ๋อ เออ อีกา ยะ อัน เฮาก็บ่ได้ยินน่ะ คนใหม่ๆ นี่ เจริญปอน จากตี้ไหน ไป 96 ตี้ไหนมาแหม 96 ทุ่งกว๋าวกะ เจ้า เจ้า แม่อยู่บ้านไหน อยู่บ้านแม่ตาเจ้า อ๋อ แม่ตา แม่ตาในเนี่ย เจ้า เจ้า แจ้ห่มได้ยินทีก่อแม่ ได้ยินชัดเจนนี่เจ้า 96.75 อีเน่อแม่ เจ้า เจ้า แม่ 96.75 อี เจ้า ตี้บ้านโจ๋งนี่นะ เจ้า สาธุ เอาละ ต่อไป เจริญปอน ไหว้สาเจ้า เออ ยายอวนฟังคลื่นไหน ยายอวน อ๋อ บ้านแป้นเจ้า ฮะ มีบ้านแป้น แม่เจ้ามี เออ อัน ใค่จะหลง เนี่ย อันเนี้ย ตัดเนี่ย ของลุงดมอะ ของลุงดม ของ ลุงดมมีตี 5 ปู๊นก่อนลูก เจ้า อันนี้ถ้าจะฟัง เจ้า เจ้า ห้วยตองสักก้า วันลายห้วยตองสักหน่อย อะหยังก็เนี่ย แดนดินถิ่นล้านนา เจ้า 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 ดี ดีแท้ๆ เจ้า เนี่ยฟังนักงงกั๋นนะเนาะ เจ้า งงมาหลาย หลาย หลาย เจ้า ยินดีเน่อ เจ้า สาธุ ไหว้สาเจ้า อ้าว แดนดินถิ่นล้านนาได้สองละ ข้ามคน ยายอวนงง 0998366322 กะ ปี้น้องญาติโยมตางอำเภอเมืองลำปางนี่กะมีอยู่นึ่งท่าน อยู่ในพื้นที่ต้นธงชัย ฟังจาก 103.0 R Radio Network เจริญปอน เจ้า ยายน้อยกะนักฟัง 103.5 อ้าว เจ้า ยายอวน ยายน้อย เจ้า สาธุ 103 ครบแล้วเน่อ มีแม่คำนวณ แจ้ซ้อน แม่อวน ดอยหล่อ แล้วก็แม่น้อย ดอน บ้านดอน 103 แดนดินถิ่นล้านนานี่ครบแล้ว เมืองฝางก็ครบแล้ว แล้วก็ตี้ 104 ก็ครบแล้ว ห้วยตองสัก ค้างแหมคน ห้วยตองสักนี่ค้างแหมคน มีอันสบเตี้ยโทรมา แล้วก็มีไซมูลโทรมาเนาะ เปิ้นฟังตี้ห้วยตองสัก 0998366322 มีอยู่ก่อแหม 5 นาที โทรมาบอกกั๋นกำ แม่แจ่มบ่ลุกเต๊อะกา แม่แจ่ม เจ้าแม่แจ่มตื่นแล้วกา เจริญปอน เจ้า เจ้า ไหว้สาเจ้า โทรจากตี้ไหน ห้วยอังคลักษ์ เออ มาแล้ว เจ้า อังคลักษ์มาแล้ว ได้พอดี ครบสามพอดี เจ้า ลูกเจ้าเหมือนกั๋นเนาะ เจ้า สาธุ อ้าว ห้วยตองสัก คือมาครบพอดี สบเตี้ย ไซมูล แล้วก็บ้านอังคลักษ์ ฟังห้วยตองสัก 98.75 เอ้า ค้างแหมสามสถานีนี่ ยังมีใผโทรบอกเตื้อนี่ เออ มันเป๋นหยัง ถ้าเฮาได้เช็คกั๋นอี้ทุกวันทุกวันก็ดี เปื้อเฮาก็ฮู้ตวยว่าครอบคลุมไปพื้นตี้หยัง ตี้ไหนยังได้พ่อง อย่างนะ เจ้าของสถานีเปิ้นก็ฟังอยู่ จะว่าเปิ้นเปิดฮับเสียงไปแล้ว ฮับธรรมะไปแล้ว มีคนฟังอี้ก็จบข่าว ญาติโยมเขาโทรมา เจ้าของสถานีเปิ้นมอนิเตอร์ฟัง เออ มีคนติดต๋ามอยู่ลู่ มีคนสนใจ๋อยู่ลู่อี้ก็ เปิ้นก็จะมีก๋ำลังใจ๋ ฮับรายก๋านนี้ออกไปเรื่อยๆ ถ้ามีคนฟังก็ปิดแล้วกะเนาะ เออ เจริญปอน ไหว้สาเจ้า จากตางใด โทรจากตี้ไหน บ้านลุกเจ้า บ้านลุกอีกอะ อำเภอวิเศษนครเจ้า อำเภอแจ้ห่ม อ๋อ ฟังสื่อฟังปี้หนานเสมเจ้า อ๋อ ปี้หนานเสมนี่เนาะ เจ้า เจ้า ปี้หนานเสมนี่ แม่อยู่บ้านลุกอีกอะ เจ้า เจ้า ก็ขอบคุณเน่อ อนุโมทนา เจ้า เจ้า สาธุ เออ อีกา ของอัน 96.75 นี่ได้สองท่านละ ค้างแหมคน ค้างแหมคน ก็บ่เป๋นหยัง วันนี้บ่กล้าโทรเตื้อกะ ก็ยังได้โทรบ่ตันกะ จ๋ำเบอร์บ่ได้เตื้อกะ ก็บ่เป๋นหยัง ครูบาอาจ๋ารย์บางที บางรายก๋านเปิ้นก็บอกเบอร์โทรรอบเดียวอะ แต่คนเฒ่านี่เปิ้นจดบ่ตัน อาตมาจะถือว่า ฮับสองสายบอกเบอร์หนึ่งครั้ง ฮับสองสายบอกเบอร์หนึ่งครั้งเนี่ย ย้ำบ่อยๆ คนเฒ่าเปิ้นถึงจะจดเบอร์ตัน ถ้าเฮาไปบอกเบอร์เตื้อเดียวแล้วก็ เออ บ่ได้ยังมีใผโทรหา คนเฒ่าเปิ้นบ่จ๋ำ เพราะว่ารายก๋านมีนักอย่าง รายก๋านนั้นก็ดีโทร รายก๋านนี้ก็ดีโทร บางทีโทรก็ คนโทรก็เฉพาะคนจ๋ำเบอร์นะ บางคนเปิ้นเมมจื้อไว้เนี่ย เปิ้นก็ฮู้ คนตี้เปิ้นใหม่เปิ้นก็บ่ได้โทรเนี่ย เจริญปอน อ้าว ติดแล้วเน่อ เจ้า ปิดวิทยุก่อนเนาะ อ๋อ หรี่วิทยุก่อน เจ้า เจ้า โทรจากตี้ไหน อี่แม่โทรจากลำปางเจ้า เออ มาแล้วลำปาง อยู่บ้านหยังแม่ อี่แม่อยู่ห้างฉัตรเจ้า ห้างฉัตรเนาะ โอ้ เจ้า ฟังคลื่นนั้นตี้ไหนนี่ อันนี้ 103 อี่แม่ก็บ่ฮู้ อี่แม่ไหลกู้คืน กู้คืน กู้เจ๊า กู้เจ๊า อี่แม่ก็ เออ นะ ตะอันปะอันใดแม่ก็ฟังอันนั้นแหละ ไหลมาจั๊บปอดีกะ อี่พ่ออี่แม่ตี 3 อี่แม่ก็จะตื่น อ๋อ แต่แม่มันจะไหลฟังกู้ เออ อันนี้แหละ ไหลเซาะหาเนาะ เจ้า เจ้า เออ ดีแล้วกะ กะนี่มาตึงวันน่ะเนอะ เวลาเนี่ยนะ อ๋อ อี่แม่ตึงตี 3 อี่แม่ก็ มันตึงตื่นละ อันนี้ห้างฉัตรนี่ ห้างฉัตรนี่อยู่ใก้เมืองปาน กาว่าใก้ โอ้ ห้างฉัตรนี่มันอยู่ใก้ลำปูน ตี้ตางผ่านไปเจียงใหม่เนี่ย อ๋อ อันนี้น่าจะฟังอาร์เรดิโอ ฟังอาร์เรดิโอ ลำปูนเจียงใหม่สาย บ้านอี่แม่มันก็ตี้ใก้เปื้อเนี่ย อ๋อ ลงอันดอยติ๊ไปตุ้งเกวียนไปหน่อยเนาะ อ๋อ เจ้า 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 อันนี้น่าจะฟังตี้วิทยาลัยสารพัดช่างลำปาง อี่แม่บ่ฮู้เรื่อง อี่แม่ฟัง อี่แม่ก็กดไปเลย เออ อี่แม่ผ่อตั๋วเลขหั้นหื้อกำเน่อ ตั๋วเลขหน้าปัดหั้นน่ะเนาะ เจ้า สาธุ เออ เยียะ เยียะ กำอั้นเฮาก็บ่ได้ยินน่ะ เปิ้นอยู่ห้างฉัตร เปิ้นอยู่แจ้ห่ม เปิ้นอยู่เมืองปาน เยียะ ก็ขอบคุณ อาจจะบ่ได้ครบทุกสถานีเนาะ ขอบคุณเน่อ ตางแม่อายไชยปราการก็ครบพอดี อำเภอละหนึ่งคน 100.25 แม่อาย หนองบัว ไชยปราการ แล้วก็ฝาง แจ้งหัวลิน ส่วน 104 ฝายหินนี่ก็ครบพอดีสามท่าน ดอยสะเก็ด ฟัง 104 แล้วก็เหมืองจี้ แม่แตง ฮับฟัง มีละปูนแถมมาสาย ส่วน 103 แดนดินถิ่นล้านนา อันนี้พดไปแจ้ซ้อนปู้น แม่คำนวณ แล้วก็ยายอวน แล้วก็ไซมูล อันนี้ เออ ไซมูลนี่เปิ้นฟังอันนี้กะ ยายน้อยกะ ยายน้อยบ้านดอนกะ แดนดินถิ่นล้านนา สบเตี้ยนี่ฟังห้วยตองสัก 98.75 มีสบเตี้ย มีไซมูล แล้วก็บ้านอังคลักษ์ ครบพอดีสามสาย ท่านสมชาติเปิ้นติดต๋ามฟังตางอินเทอร์เน็ต ก่ำลังเดินทางก็หื้อเดินทางโดยสวัสดิภาพ หื้อสมใจ๋ปรารถนาทุกสิ่งอย่างเนาะ สายตี้หก อันนี้ตำบลต้นธง